జై గురుదత్త అందరికీ. నా పేరు షణ్ముఖ. నేను 8వ క్లాస్లో చదువుతున్నాను. మా నాన్న పేరు చంద్ర, మా అమ్మ పేరు దీప్తి, మా భగవత టీచర్ పేరు మాధవలత మ్యామ్. ఓకే నాన్న. సో మాడ్యూల్ 1 టెస్ట్ స్టార్ట్ చేద్దాము. Okay ma'am. Okay. ఏ త్వక్షరమనిర్దేశ్యం. ఏ త్వక్షరమనిర్దేశ్యం అవ్యక్తం పర్యుపాసతే సర్వత్ర గమచింత్యం చ కూటస్థమచలం ధ్రువం సన్నియం యేంద్రియగ్రామం సర్వత్ర సమబుద్ధయః తే ప్రాప్నువంతి మామేవ సర్వభూతహితే రతాః క్లేశోధికతరస్తేషాం అవ్యక్తాసక్తచేతసాం అవ్యక్త హి గతిర్దుఃఖం దేహవద్భిరవాప్యతే ये तु सर्वाणि कर्माणि मयि संयस्य मत्पराः अनन्येव नैव योगेन मां ध्यायन्त उपासते। చల్లనా. శ్రేయో హి జ్ఞానమభ్యాసాత్. श्रेयो हि ज्ञानमभ्यासात् ज्ञानध्यानं विशिष्यते ध्यानात् कर्मफलत्यागः त्यागच्छान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्र करुण एव च निर्ममो निरहङ्कारः समदुःखसुखः क्षमी संतुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिः यो मद्भक्तः स मे प्रियः। చల్లనా. అనపేక్ష శుచిర్దక్షః. अनपेक्षशुचिर्दक्षः उदासीनो गतव्यतः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः। यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान् यः स मे प्रियः। समशत्रो च मित्रे च तथा मानापमानयोः शीतोष्णसुखदुःखेषु समस्सङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिः भक्तिमान् मे प्रियो नरः। ये तु धर्म्यामृतमिदं यथोक्तं पर्युपासते श्रद्धदानामत्परमाः भक्तास्तेतीव मे प्रियाः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम 12 अध्यायः। ఓకేనా. తేజః క్షమా ధృతిః శౌచం. तेजः क्षमा धृतिः शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदं दैवीम् अभिजातोऽसि पाण्डव दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थ सम्पदमासुरीं दैवी सम्पद्विमोक्षाय निबन्धायासुरीमता मासु च सम्पदं दैवीम् अभिजातोऽसि पाण्डव। द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरशः प्रोक्तः आसुरं पार्थ मे शृणु। प्रवृत्तिं च निवृत्तिं च जना न विदुरासुराः न शौचं नापि चाचारः न सत्यं तेषु विद्यते। చల్లనా. न చల్. सत्यं। ఆఢ్యోభిజనవానస్మి. आढ्योऽभिजनवानस्मि कोऽन्योऽस्ति सदृशो मया यक्षे दास्यामि मोदिष्ये इत्यज्ञानविमोहिताः अनेकचित्। చిత్త విభ్రాంతాః మోహజాల సమావృతాః ప్రసక్తాః కామభోగేషు పతంతి నరకేషు చ ఆత్మసంభావితస్తబ్దాః ధనమానమదాన్వితాః యజంతే నామ యజ్ఞైస్తే దంభేనావిధిపూర్వకం అహంకారం బలం దర్పం కామం క్రోధం చ సంశ్రితాః కామం క్రోధం చ సంశ్రితాః మామాత్మపరదేహేషు ప్రద్విషంతు అభ్యసూయకాః త్రివిధం నరకస్యేదం త్రివిధం నరకస్యేదం ద్వారం నాశనమాత్మనः కామః క్రోధస్తథా లోభः తస్మాదేతత్రయం త్యజేత్ ఏతైర్విముక్తः కౌంతేయ తమో ద్వారైస్త్రిభిర్నరः ఆచరత్యాత్మనశ్చేయः తతో యాతి పరాం గతిం యఃశాస్త్రవిధిముత్సృజ్య వర్తతే కామకారతః న స సిద్ధిమవాప్నోతి న సుఖం న పరాం న పరాం గతిం. తస్మాచ్చాస్త్రం ప్రమాణం తే కార్యకార్యవ్యవస్థితౌ జ్ఞాత్వా శాస్త్రవిధానోక్తం కర్మ కర్తుమిహార్హసి. ఓం తత్సదితి శ్రీమద్భగవద్గీతాసు ఉపనిషత్సు బ్రహ్మ విద్యాయ యోగశాస్త్రే శ్రీకృష్ణార్జున సంవాదే దైవాసుర సంపద్విభాగ యోగో నామ షోడశోధ్యాయః. ఒక్కసారి థర్డ్ శ్లోకం చెప్పినానా? తేజః క్షమా ధృతి శౌచం. తేజః క్షమా ధృతి శౌచం మద్రోహో నాతిమానిత భవంతి సంపదం దైవీం అభిజాతస్య భారత. ఇప్పుడు కరెక్ట్ చెప్పావు. ఇందాక అభిజాతోసి పాండవ అన్నావు కదా, ఓకే అదొకటి మిస్టేక్. మెమరీ సూపర్ ఉంది, చాలా బాగా చెప్పావు. బట్ చాలా చోట్ల దీర్ఘాలు మిస్ చేసావు. ఫర్ ఎగ్జాంపుల్ 12th chapter లో అవ్యక్తాహిగతిర్ దుఃఖం 5th శ్లోకాలో అవ్యక్త అంటే దీర్ఘం పెట్టలేదు నువ్వు. తర్వాత మళ్ళీ 12th శ్లోకాలో కూడా జ్ఞానాధ్యానం విశిష్యతే, అక్కడ జ్ఞానా నాకి దీర్ఘం పెట్టలేదు. అలాగే త్యాగాత్ శాంతిరనంతరం మళ్ళీ త్యాగా దగ్గర కూడా దీర్ఘం పెట్టలేదు. సో ఇవి చిన్న చిన్న మిస్టేక్స్ ఉన్నాయి. 19th శ్లోకంలో కూడా ప్రియో నరహ, ఆ ప్రియో నరహ దగ్గర యోకి దీర్ఘం రావాలి, అదొకటి మిస్ అయింది. 12th chapter అంటే ఒకసారి పర్యుపాసతే దగ్గర ఉన్న పర్యుపాశ్రతే అంటున్నావా? అది కొంచెం అక్కడ రకారం వినిపిస్తోంది. ఓకే అనకపోతే ఫైన్, అది కేర్ఫుల్ గా ఉండు సరేనా. అలాగే 16th 16th అధ్యాయంలో తేజ క్షమాధృతి శౌచం దగ్గర కన్ఫ్యూజ్ అయ్యావు. ఓకే మళ్ళీ కరెక్షన్ చేసుకున్నావు, నో ప్రాబ్లం. మోహజాల సమావృతాః 15th శ్లోకాలో కోన్యోస్తి సదృశోమయ దగ్గర అన్యోకి దీర్ఘం పెట్టలేదు. అలాగే మోహజాల సమావృతాః, ఆ మోహ కూడా మోకి దీర్ఘం ఉండాలి, మోహజాల అన్నావు. సో మోకి దీర్ఘం, నీకు దీర్ఘం అంటే తెలుసు కదా, మాత్ర కొంచెం డ్రాగ్ చేయాలి. ఓకే అలాగే ఆత్మ సంభావితా స్తబ్ధాః, ఆ తాకి దీర్ఘం పెట్టలేదు. నంబర్ ఆఫ్ చోట్ల నువ్వు దీర్ఘాలే మిస్ చేసావు, మిగతా అంతా బాగుంది. మహాప్రాణాలు కూడా బాగా చెప్పావు. 21st శ్లోకాలో త్రివిధం నరకస్యేదం ద్వారం నాశనమాత్మనః, ఒకసారి సెకండ్ లైన్ చెప్పమ్మా. కామ క్రోధస్తథా లోభః. కామః అనకూడదు, అది కామః క్రోధ. విసర్గ పక్కన పా వస్తేనే ఎప్ సౌండ్ వస్తుంది. ఓకే పక్కన కా ఉంది కాబట్టి కామః అహా అనేది హాఫే చెప్పాలి. కామః క్రోధ. ఓకే ఎప్ సౌండ్ చెప్తున్నావు, అది తప్పు, మిస్టేక్ అవుతుంది, అది కరెక్షన్ చేసుకో. Then 24th శ్లోకాలో కార్యాకార్య వ్యవస్థితౌ, సో కార్యా దగ్గర దీర్ఘం మిస్ చేసావు. సో ఓవరాల్ గా 8 దీర్ఘాలు మిస్ చేసావు, అది కొంచెం చూసుకో సరేనా. But otherwise your pronunciation is good, మహాప్రాణాలు బాగా చెప్తున్నావు, మెమరీ బాగుంది, దీర్ఘాలు మిస్ చేయకూడదు. ఓకే లేని చోట్ల పెట్టకూడదు, ఉన్న చోట్ల తీయకూడదు, అది అలాగే ప్రాక్టీస్ చేయి ఓకేనా. Otherwise all good. Okay నాన్న, బాయ్. జయ గురుదత్త.